학생식당 회사 집 학교 방 건물 근처 공원 앞 책상 위 가방 지갑 여기 저기 친구 책 커피숍 식당 어디 옆 도서관 학생식당 회사 회사 집 학교 방 방 건물 근처 공원 공원 앞 책 책 책상 위 가방 지갑 거기 여기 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 친구 책 커피숍 식당 어디 옆 도서관 도서관